না। যত কও রে ভাই, বয়স অই গেছে। ভিটামিনর অভাব রে ভাই আমার শরীরো। আর তার লো প্রেশার রে ভাই, বুঝছত নি? ওটার লাগি রইদ আইলেউ মাথায় ঘুরায়। ই কে বা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। ও ভাই, ই গাছর তলে বইয়া কিতা করো বা? ভাই রে, আর মাতিস না রে, এরে নি কিতা রইদ উঠিছে আইজ। রইদর জ্বালায় রে ভাই, টিকা যার না। দেরে নি কিতা রইদ। ওই বা ভাই, রইদ তো উঠিছে দেখিয়ার বা, যে রইদ উঠিছে আইজ নায় নি। ওই রে ভাই, গেছলাম থুড়া বন্দো, বুঝছত নি? গাড়ি ভাই, পুরা ঠেকি গেছি। রইদে এমনে মাথা উতা গরম করি দিছে রে ভাই। ওলা রইদ। ওই বা ভাই, ঠিক আছে, এখন খুব বেশি রইদ দের, আর লগে গরম রে ভাই। আচ্ছা রে বা ভাই, বন্দো কেনে গেছলায়? আর মাতিস না রে ভাই, রোয়ার সমস্যা অই গেছে, বুঝছত নি? ইয়াল্লা রে ভাই, আমারে কুলাইতে পারিয়ার না। ওটার লাগি রে ভাই, মানুষ দুগু রাখছে, বুঝছত নি? আলি উড়ানি রুয়াইয়ার রে ভাই, বুঝছত নি? ও, বুঝছি, বুঝছি রে বো, মানুষ রাখছো আলি উড়িয়া দিরা নায় নি, সাথ দিরা তুমারে কামো। তেউ বন্দো যাওয়া লাগে নি বা, তারা তারার কাম কররা? না রে ভাই, ই দুইগুরে রাখিয়া, বুঝছত নি? আমি বিয়াখলি করছি, বুঝছত নি? ই কিতা কও বা ভাই, বিয়াখলি করছো কিতার লাগি, কিতা অইছে? দুইগুরে রে ভাই, কইলে কাম করইন, নাইলে বই রইন। ও ইগি রে ভাই, দেখার আগে কাম কররা নি। ও, বুঝছি রে বো, মানুষ রাখছো কিন্তু কাম করইন না। আরে ভাই, আলি উড়ানি লাগিয়া, বুঝছত নি? আধা দিনে তো গিয়ে। এর উঠতে পারছি না রে ভাই এখনো। ইতারে রাখিয়া কিতা করতাম আমি কও চাই। হায় রে, বুঝছি রে বা, তে অখন অতই অখন অইনতে বা ভাই নিজে হুরি লাইলায় না কেনে। না রে বো, অখন না দিলে তাকত ধরছে না। কামো মন জানে যায় রে না রে ভাই। আগে রে ভাই, যেলা কাম করতাম, বুঝছত নি? অখন আর ইলা করতাম পারি না। আগে রে ভাই, হেলা হেলা, বুঝছত নি? 7-8 কিয়ার জাগা খেত করি লিতাম। মানুষ উনুষ কুন্তা রাখা লাগছে না রে ভাই। অইলে অখন আর রে ভাই, তাকত দি পারি না। যত কও রে ভাই, বয়স অই গেছে। ওই, ওই, ইখান ঠিক কইছো রে বা, বয়স অই গেলে ইতা তাকত থাকে না, কিতা কও? আগে যেলা কইরা খেত করতা, এখন তিলা পারতায় কিলা রে বা, শরীলো কুন্তা আছে নি? ওরে ভাই, ইখান হাছা কইছো, শরীলো কুন্তা নাই। ভিটামিনর অভাব রে ভাই আমার শরীলো। তুরাতুরি ভিটামিন রে ভাই থাকতো যদি শরীলো, তে জাগারও 2 কিয়ার বেশি খেত করতাম পারলাম না রে ভাই। মানুষও রাখা লাগলো না নে। যদি থুড়া ভিটামিন থাকতো রে ভাই শরীলো। ওই, ওই, ঠিক আছে, অতার লাগি তো কইয়ার বা ভাই, ভিটামিন নাই, ভিটামিন থাকলে তো কও চাই ইলা শরীর অইলো না নে। ওই রে ভাই, বন্দো গিয়া টিকতাম পারি না, দৌড়িয়া বাড়িত আওয়া লাগে। আর তার লো প্রেশার রে ভাই, বুঝছত নি? ওটার লাগি রইদ আইলেউ মাথায় ঘুরায়। ই কিতা কও বা ভাই, তুমার লো প্রেশার নি? ওই রে ভাই, ওটার লাগি কাম কাজ করতে পারি না। ওই, ওই, ঠিক আছে রে বো, ওটার লাগি তো কাম কাজ করতে পারো না, ও যে প্রেশার লো হি। ওই রে ভাই, আরো বয়স অই গেছে না নি? ওটার লাগি রে ভাই, আরো প্রেশার বেশি লো। ভাই দিয়া এখন আরো টেনশন আছে, বুঝছত নি? কিতা টেনশন বা? তাই তো আলি উড়ি দিরা রে ভাই, বুঝছি। রইতাম পারি দি। ইয়ার এক টেনশন, কও চাইন কিতা করতাম। ও, রুয়ানি টেনশন কররায় নি? কেনে বা ভাই, তুমি রইতায় না নি? আরে ভাই, আমার দ্বারা ইতা রুয়া অইতো না। ইতা পারতাম না রে ভাই, করতাম। মানুষ দি রুয়াইতে অইবো। ওই, ওই, তে তো তুমি রইতায় না যখন, তে তো মানুষ দি রুয়াইতে অইবো, তে তো আর মানুষ দি রুয়াইলিবায় বাবা। মানুষ দি রুয়াইতে অইলে রে বো, টেকার দরকার নায় নি? রুয়াইয়া আনলেও বেটাইন্তর টেকা দেওয়া লাগবো। টেকা কানো পাইতাম কও চাই? ওই, ওই, ইখানও তো ঠিক কইছো রে বো, বাক্কা টেকা কিবান রুয়ানি নায় নি? তে, কে যে গা রুয়ানি রে ভাই, 1500 টেকা। কত? 1500। ইয়া মাবুদ, ই কিতা কও বা ভাই, 1500 টেকা লাগে নি কিয়ার জাগা রুয়ানিত? তে অখন ইগুন কিলা দিতায় বা, হি? তুমার জাগা কয় কিয়ার? জাগা তো রে ভাই 2 কিয়ার অইছে। 2 কিয়ারে 3000 টেকা দরকার। ওই, ওই, 2 কিয়ার রুয়াইতে অইলে তো 3000 টেকা লাগবো, ইগুন কানো পাইতায় বাবা, হি? ভাইরে, আমার দুস্ত অগুরে দি রুয়াইলিমু, বুঝছত নি? অগুরে মিনতাইয়া বাকি রুয়ানি যাইবো। ওই, ওই, ইখান ঠিক কইছো রে বো, তে তো তুমার দুস্ত যুদি রইন না নি, তে তানরে দি রুয়াইলেও রুয়া পারইন না নি তাইন? ইগিলা কছে মে না, বারুদর দাম অয়। ও, তে তো বালা বা ভাই, বারুদর লাখান এমনে ফটফটাইয়া রুইয়া যাইবাগি, হি? তে আর রুয়াইলিও দি, তুমার দুস্তরে দি, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।